वेलकम टू जानवी रियल एस्टेट अंडी वेलकम टू जानवी रियल एस्टेट मैं इप्ड चूस्त इंलू 150 स्क्वेयर यार्ड्स जी प्लस वन 150 स्क्वेयर यार्ड्स जी प्लस वन इधी नागारम नागारम दगर नागारम कॉलनी 150 स्क्वेयर यार्ड्स जी प्लस वन ने मिम्मेल्ल इंटकता रिक्वेस्ट चैनल सब्सक्राइब चेसुकोंडि पक्कने उन्न बेल आइकॉन क्लिक चेयंडि एव्रीडे लेटेस्ट अपडेट्स वस्तूने उंटाई दांट्लो चिन्न हाउसेस उंटाई पेद्द हाउसेस उंटाई मीकु कावाल्सिन इल्लु मीरु चूस चेसुकोंडि चुट्टू अन्नी इल्लुलु उन्नायंडि सीसी रोड्स मुनिसिपालिटीलो उंदि इप्पुडु इदि अंडर मुनिसिपालिटी డ్రైనేజ్ సీసీ రోడ్స్ వాటర్ ఫెసిలిటీ అంటే మిషన్ భగీరథ మున్సిపల్ వాటర్ అన్నీ వస్తాయండి ఇక్కడ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి ఎవ్రీడే లేటెస్ట్ అప్డేట్స్ వస్తాయి దాంట్లో చిన్న ఇల్లులు ఉంటాయి పెద్ద ఇల్లులు ఉంటాయి మీకు కావాల్సిన ఇల్లు మీరు చూస్ చేసుకోండి 50 lakhs బిలో హౌసెస్ ఉంటాయి 50 lakhs అబౌవ్ హౌసెస్ ఉంటాయి దాంట్లో ఫ్లాట్స్ కూడా ఇండిపెండెంట్ ఫ్లాట్స్ ప్లాట్స్ కూడా ఉంటాయండి ప్లాట్స్ కూడా ఉంటాయి మీకు కావాల్సిన ఇల్లు మీరు చూస్ చేసుకోండి ఓకేనండి सो नेन इप्पुडु मिम्मल्नि इंट्लोकि तीसुकेल्तुन्नानु 150 स्क्वेयर यार्ड्स जी प्लस वन हाउस दिस इज द कार पारकिंग एरिया सो इदि कार पारकिंग एरिया अंडि चाला पेद्द कार पारकिंग वच्चिंदि फाल सीलिंग अयिपोयिंदि लाइट्स कूडा फिट अयिपोयिनायि अन्नी चेशारंडि सो फ्रंट एरिया इक्कड वच्चेटप्पुडु ईशान्य मूल बोर् वस्तुंदि अंड इदि वच्चेटप्पुडु वाटर संप पैकि वेळ्ळडानिकि स्टेप्स इच्चारु ईस्ट फेसिंग कबट्टि फ्रंट एरियालो मीकु वाश् एरिया वस्तुंदि इक्कड सो दिस इज द वाश् एरिया वाश स्टेप्स वाश एरिया इच्छा ओके फ्रंट एलिवेशन टाइल्स इच्छा एलिवेशन टाइल्स इच्छा आलमोस्ट 90% कंप्लीट अयिपोयिंदी इंका कलरिंग्स अभी पेंडिंग सो 100% टेक वुड डोर वस्तुंदी इक्कड हॉल वच्चिंदी टीवी एरिया हॉल वच्चिंदी इक्कड किंद मोत्तं मार्बल वेशारु यूपीवीसी विंडोस नॉर्थ डोर कूडा इच्छारु नॉर्थ डोर कूडा इच्चारु हाल प्लस डाइनिंग एरिया दिस इज़ द डाइनिंग एरिया हाल प्लस डाइनिंग अंड इक्कड वच्चेटप्पुडु पूजा रूम वस्तुंदी फ्रंट लो सेपरेट पूजा रूम वस्तुंदी इक्कड सो किचन अनुकुंटाम फर् एग्जांपल इप्पुडु ओकवेळ ओनर्स पैन उंडोच्चु किंद टेनेंट्स उंडोच्चु आग्नेयमुल एग्जाक्टली किचन वच्चिंदी ओके मॉड्युलर किचन चेसुकोवडानिकि वीलुगा मोत्तं शेल्फ्स इच्चारु मतलब सिंपल टाइल्स इच्छा चाला बहुत ओके पैन सज्जला वादी पैन मत सज्जला अंड पनम्मा कनेक्ट अवाना वील इकडनी डोर वादी सो मल्ल नीन डाइनिंग एरिया सो डाइनिंग एरिया इकड़ वाश बेसिन वस्तु इकड़ वाश बेसिन वस्तु नेक्स्ट वेटपड़ी ओपन वाश्रूम अंदर इध वेस्टर्न स्टाइल ऑफ वाश्रूम सो टाइल्स चूँ मत टाइल्स इच्छा वाश्रूम्स गीजर पॉइंट्स वस्ताई वाश्रूम्स गीजर पॉइंट्स वस्ताई बेड्रूम्स एसी पॉइंट्स वस्ताई फॉल सीलिंग बेड्रूम्स एसी पॉइंट्स वस्ताई फॉल सीलिंग एट द सेम टाइम इन्वर्टर वायरिंग चूँ विशाल मास्टर बेड्रूम यूपीवीसी विंडो पक्कन इल्लु मंची लाइटिंग वच्चिंदी ఎక్కడ కూడా వెంటిలేషన్ లేదు ఎక్కడ ఇబ్బంది లేదు పెద్ద బీరువా స్పేస్ అండ్ వుడ్ వర్క్ చేయించుకోవడానికి షెల్ఫ్స్ సో మళ్ళీ ఇక్కడ చాలా పెద్ద వాష్రూమ్ చూడండి చాలా పెద్ద వాష్రూమ్ ఒక టబ్ వేసుకునేంత వాష్రూమ్ వచ్చింది ఓకే నెక్స్ట్ వచ్చేటప్పటికి ఇక్కడ లో రూఫ్ వచ్చింది అటక ఇక్కడ లో రూఫ్ వచ్చింది సో నెక్స్ట్ మనం చిల్డ్రన్స్ బెడ్రూమ్ చూస్తున్నాము చిల్డ్రన్స్ బెడ్రూమ్ బీరువా స్పేస్ అండ్ చిరపడికి షెల్ఫ్స్ యూపీవీసీ విండో అండ్ ఏసీ పాయింట్స్ వస్తాయని చెప్పాను కదా బెడ్రూమ్స్లో ఏసీ పాయింట్స్ ఇలా వస్తాయి ఓకేనండి సో ఫాల్ సీలింగ్ లైట్స్తో సహా వచ్చేసిందండి అదే చూపిస్తున్నాను మీకు నేను ఫాల్ సీలింగ్ లైట్స్తో సహా వచ్చేసింది ఓకేనండి సో ఇది గ్రౌండ్ ఏరియా హౌస్ మళ్ళీ డైనింగ్ ఏరియా మళ్ళీ హాల్లోకి వచ్చాను నార్త్ డోర్లోంచి కూడా మళ్ళీ బయటకు తీసుకెళ్ళి చూపిస్తాను నార్త్ డోర్ ఓకేనా అండి అంటే ఇక్కడి నుంచి మిమ్మల్ని పై ఫ్లోర్కి తీసుకెళ్తాను ఫస్ట్ ఫ్లోర్కి దిస్ ఇస్ ద ఫస్ట్ ఫ్లోర్కి స్టెప్స్ అండి ఇక్కడ కూడా మార్బుల్ ఇచ్చారు స్టెప్స్ అంతా మార్బుల్ ఇచ్చారు స్టెప్స్ కూడా చాలా బ్రాడ్గా అంటే
స్టెప్స్ ఎక్కడ టఫ్ పాయింట్ ఆఫ్ వ్యూ కాకుండా స్టెప్స్ కూడా బ్రాడ్గా వచ్చినాయి. సో ఇది మళ్ళీ ఫ్రంట్ ఏరియా. సో పైకి వెళ్ళడానికి కూడా స్టెప్స్ ఉన్నాయి అండ్ పైన రేకుల్లాగా ఇచ్చేసారు, పైనుంచి వర్షం పడ్డా ఇబ్బంది లేకుండా. సేమ్ ప్యాటర్న్, ఆల్మోస్ట్ ప్యాటర్న్ సేమ్ ఉందండి. సో ఇది ఇక్కడ మీకు టేక్వుడ్ డోర్ వస్తుంది. ఇక్కడ కొంచెం హాల్ అది పెద్దగా వస్తుందండి. ఇది హాల్ సపరేట్గా పెద్దగా వచ్చింది. ఇది ఓనర్స్ ఉండడానికి వీలుగా వచ్చిందండి. అండ్ నెక్స్ట్ వచ్చేటప్పటికి నార్త్ ఏరియా. నార్త్ ఏరియాలో కూడా మీకు ఇంతకుముందు నార్త్ ఏరియాలో ఇచ్చారా, నార్త్ ఏరియాలో మీకు చివర ఈ ఏరియాలో మీకు వాష్ ఏరియా ఇచ్చారు. ఓకేనా అండి, వాష్ ఏరియా వచ్చింది. నార్త్ ఏరియా నుంచి బయటకు వెళ్తున్నాను, మళ్ళీ లోపలికి వెళ్తున్నాను. సో హాలు, హాల్ నుంచి మళ్ళీ డైనింగ్ సపరేట్ అయింది. ఇక్కడ కింద టెనెంట్స్కి ఇచ్చుకొని పైన మన ఓనర్స్ ఉండేటట్టు వీలుగా కన్స్ట్రక్షన్ వచ్చింది. పూజ రూమ్ సపరేట్ వచ్చింది అండ్ మళ్ళీ కిచెన్ పాయింట్ ఆఫ్ వ్యూ కూడా సపరేట్ వచ్చేసింది చూడండి. ఓకే, కిచెన్ మళ్ళీ సపరేట్ వచ్చిందండి. కిచెన్లో కూడా ఫాల్ సీలింగ్ చేశారు. మాడ్యులర్ కిచెన్ చేసుకోవడానికి వీలుగా కిచెన్ సపరేట్గా వచ్చింది. కిచెన్ పక్కనే ఇక్కడ సపరేట్ మళ్ళీ వాష్ ఏరియా ఇచ్చారు చూడండి. ఇక్కడ వాష్ ఏరియా కిచెన్కి, సో ఈ ఏరియాలో వాష్ ఏరియా ఇచ్చారు. ఓకే, ఇది డైనింగ్ ఏరియా. డైనింగ్ ఏరియాలో ఇక్కడ వాష్ మెషిన్ కావాలంటే పెట్టుకోవచ్చు, లేదంటే లేదు, దట్ ఈస్ డిపెండ్స్. అండ్ ఇది వచ్చేటప్పుడు కామన్ వాష్రూమ్. మళ్ళీ వాష్రూమ్స్లో గీజర్ పాయింట్స్ ఉంటాయి, బెడ్రూమ్స్లో ఏసీ పాయింట్స్ ఉంటాయి చెప్పాను కదండి ఇందాక. సో అదే పాయింట్ ఆఫ్ వ్యూ. ఇది వచ్చేటప్పటికి మాస్టర్ బెడ్రూమ్. మాస్టర్ బెడ్రూమ్ మళ్ళీ విశాలంగా వచ్చింది. బీరువా స్పేస్, వుడ్ వర్క్ చేయించుకోవడానికి షెల్ఫ్స్. అండ్ మాస్టర్ బెడ్రూమ్లో మళ్ళీ అటాచ్డ్ వాష్రూమ్. మాస్టర్ బెడ్రూమ్లో మళ్ళీ అటాచ్డ్ వాష్రూమ్. వాష్రూమ్ చూడండి, లోపలికి వచ్చాను వాష్రూమ్. ఇక్కడ వెస్ట్రన్ స్టైల్ ఆఫ్ వాష్రూమ్ వస్తుంది, ఇక్కడ గీజర్ పాయింట్స్ వస్తాయి. ఓకే, దిస్ ఇస్ అవర్ వాష్రూమ్. నెక్స్ట్ మళ్ళీ లో రూఫ్, ఆల్మోస్ట్ లో రూఫ్. అండ్ చిల్డ్రన్స్ బెడ్రూమ్. ఇది బిర్లా పుట్టి పెట్టారండి, వైట్ పుట్టి పెట్టి పెట్టారు. కలర్స్ అవి అవ్వలేదు ఇంకా, వైట్ కలర్ కాదు, బిర్లా పుట్టి పెట్టి పెట్టారు. సో దిస్ ఇస్ ద యూపీవీసీ విండో, స్లైడింగ్ విండో. ఓకే సో కంప్లీట్ హౌస్. ఓకేనండి, మీరు నన్ను కాంటాక్ట్ చేయాలనుకుంటే 9505489842, 9505489842. నా పేరు ఫణిశేఖర్ అండి, ఫణిశేఖర్ శర్మ. మీరు నన్ను కాంటాక్ట్ చేయండి. అట్ ద సేమ్ టైం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. ఎవ్రీడే లేటెస్ట్ అప్డేట్స్ వస్తూనే ఉంటాయి. దాంట్లో మీకు చిన్న చిన్న ఇల్లులు వస్తాయి, పెద్ద ఇల్లులు వస్తాయి, మీకు కావాల్సిన ఇల్లు మీరు చూస్ చేసుకోండి. ఓకేనండి, థ్యాంక్ యూ అండి, థ్యాంక్ యూ వెరీ మచ్.